హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మన్సూర్ ట్యూటోరియల్స్. అందరు ఎలా ఉన్నారు? అందరు బాగుండాలి, అందులో నేను ఉండాలి. సో ఈరోజు మనం ఈ వీడియోలో బెయిలబుల్ నాన్ బెయిలబుల్ అఫెన్సెస్ గురించి తెలుసుకుందాము. సో మనం ప్రీవియస్ వీడియో కాగ్నిజబుల్ నాన్ కాగ్నిజబుల్ వీడియో అయితే చేయడం జరిగింది. దాని కంటిన్యూషన్ వీడియోనే ఈ బెయిలబుల్ నాన్ బెయిలబుల్ వీడియో. ఫ్రెండ్స్, మీరు ఏది స్కిప్ చేయకుండా కంటిన్యూగా చూడండి. మీకు ఖచ్చితంగా ఈ టాపిక్ అయితే ఉపయోగపడుతుందని నేను ఆశిస్తున్నాను. సో డైరెక్ట్గా వీడియోలోకి వెళ్ళిపోదాం ఫ్రెండ్స్. సో ఫస్ట్ ఆఫ్ ఆల్, బెయిలబుల్ అఫెన్స్, నాన్ బెయిలబుల్ అఫెన్స్. ఇక్కడ మీరు పేర్లోనే తెలుసుకోవచ్చు. బెయిలబుల్ అంటే బెయిల్ ఇచ్చేదగ్గ అఫెన్స్ ఏదైనా ఉండొచ్చు. నాన్ బెయిలబుల్ అంటే బెయిల్ ఇయ్యని అని అర్థం. సో సింపుల్ వర్డ్స్, బెయిలబుల్ అఫెన్స్ అంటే మనం ఇంతకుముందు వీడియోలో చెప్పుకున్నట్టు నాన్ కాగ్నిజబుల్ అఫెన్స్. అలాగే నాన్ బెయిలబుల్ అఫెన్స్ అంటే కాగ్నిజబుల్ అఫెన్స్. సో కాగ్నిజబుల్ అఫెన్స్, నాన్ కాగ్నిజబుల్స్ ఆర్ both are different from in nature. So bailable offense are not in serious in nature, but non-bailable offenses are serious in nature. So ఏదైతే బెయిలబుల్ అఫెన్స్ ఉంటుందో అది సీరియస్ ఇన్ నేచర్ ఉండదు. అలాగే నాన్ బెయిలబుల్ అయితే సీరియస్ ఇన్ నేచర్ ఉంటుంది. సో మనం దీని యొక్క డెఫినేషన్ సెక్షన్ 2 క్లాస్ A ఆఫ్ cr.p.c ఫస్ట్ షెడ్యూల్ బెయిలబుల్ అఫెన్స్ ఒక డెఫినేషన్ అయితే ఇవ్వడం జరుగుతుంది. బట్ నాన్ బెయిలబుల్కి ప్రత్యేకంగా డెఫినేషన్ అయితే ఏం లేదు ఫ్రెండ్స్. ఎనీ అదర్ అఫెన్స్ అదర్ దాన్ బెయిలబుల్ అఫెన్స్ ఈజ్ కాల్డ్ నాన్ బెయిలబుల్ అఫెన్స్. ఏదైతే అఫెన్స్ బెయిలబుల్ కాకుండా ఉంటుందో మిగతాటన్నీ నాన్ బెయిలబుల్ అఫెన్స్ ఫ్రెండ్స్. ఇది సెక్షన్ 2 క్లాస్ A cr.p.cలో దీని గురించి కూడా డెఫినేషన్ ఇవ్వడం జరిగింది. కంప్లీట్ డెఫినేషన్ అయితే అలా ఉండదు. సో అఫెన్స్ విచ్ ఈస్ నాట్ బెయిలబుల్ ఈజ్ కాల్డ్ నాన్ బెయిలబుల్ అఫెన్సెస్. సో ఇన్ హియర్ వీ కెన్ claim a bail. The accused can claim as a matter of right. ఇక్కడ బెయిలబుల్ అఫెన్స్లో ఒక ముద్దాయి యాజ్ ఎ మ్యాటర్ ఆఫ్ రైట్ కింద బెయిల్ అయితే క్లెయిమ్ చేయగలుగుతాడు. కానీ వెన్ ఇట్స్ కమ్ టు నాన్ బెయిలబుల్ అఫెన్స్, హీ కాంట్ క్లెయిమ్ యాజ్ ఎ మ్యాటర్ ఆఫ్ రైట్. ఇక్కడ అక్యూజ్డ్ వన్ నాన్ బెయిలబుల్ అఫెన్స్ చేసినప్పుడు యాజ్ ఎ మ్యాటర్ ఆఫ్ రైట్ చేయలేడు. బట్ court has some discretionary powers to grant bail that particular person and particular type of case. Suppose if the imprisonment is more than 10 years, after 90 days we can claim a bail as a matter of right. If the imprisonment is below 10 years, after 60 days we can claim a bail as a matter of right in non-bailable offence. When it comes to bailable offence, any accused can claim as a matter of claim bail as a matter of right. ఏదైనా ముద్దాయి తన రైట్ మ్యాటర్ ఆఫ్ రైట్ కింద బెయిల్ క్లెయిమ్ చేయగలుగుతాడు బెయిలబుల్ అఫెన్స్లో. అదే నాన్ బెయిలబుల్ అఫెన్స్లో కానీ అతను చేయలేడు. కానీ కొన్ని శక్తులు అంటే కొన్ని పవర్స్ కోర్టుకు ఉన్నాయన్నమాట ఆ వ్యక్తికి బెయిల్ గ్రాంట్ చేసేదానికి. సో కొన్ని సందర్భాల్లో బెయిల్ అయితే గ్రాంట్ చేయడం జరుగుతుంది. సో ఇక్కడ మోస్ట్లీ మనం బెయిలబుల్ అఫెన్సెస్లో ప్రైవేట్ కేసెస్ కానీ కంప్లైంట్ కేసెస్ కానీ బై ఇండివిజువల్స్ ఉంటాయి. సమ్ ఆర్ వారెంట్ కేసెస్ ఉంటాయి. అంటే ఇక్కడ బెయిలబుల్ అఫెన్స్ ఎక్కువ శాతము ఒక వ్యక్తి లేదంటే తన యొక్క ప్రైవేట్ కేసు సంబంధించి వేసిన కేసెసే ఉంటాయి. వెన్ ఇట్ కమ్స్ టు నాన్ బెయిలబుల్ అఫెన్సెస్, వారెంట్ కేసెస్ అండ్ పోలీస్ కేసెస్ ఉంటాయి. ఇప్పుడు నాన్ బెయిలబుల్ అఫెన్సెస్లో మనకి పోలీస్ వారి కేసెస్, అలాగే వారెంట్ కేసెస్. అంటే వారెంట్ అంటే ఇంతకుముందే చెప్పాము మనం, కాగ్నిజబుల్ అఫెన్స్కి వారెంట్ ఇష్యూ చేయరు, నాన్ కాగ్నిజబుల్కి వారెంట్ ఇష్యూ చేస్తుంది కోర్టు. సో అందుకే నేను ఇంతకుముందు కూడా చెప్పాను, కాగ్నిజబుల్ అఫెన్స్, నాన్ కాగ్నిజబుల్ అఫెన్స్ కంటిన్యూషన్ వీడియో ఈ రెండు కలిపి చూస్తే మీకు ఒక గ్లాన్స్ అయితే అర్థమవుతుంది. సో నెక్స్ట్ ఇక్కడ బెయిలబుల్ అఫెన్స్లో ట్రయల్స్ ఎలా ఉంటాయంటే సమ్మన్స్ ట్రయల్ కానీ సమ్మరీ ట్రయల్ కానీ ఉంటుంది. వెన్ ఇట్ కమ్స్ టు నాన్ బెయిలబుల్ అఫెన్స్ దెర్ విల్ బి సెషన్ ట్రయల్ ఆర్ వారెంట్ ట్రయల్. సెషన్ ట్రయల్ అట్ సెషన్ కోర్టుకు ఉంటుంది. సో మీరు ఇందులో గమనించాల్సి ఏంటంటే సింపుల్గా ఇది కాగ్నిజబుల్ అఫెన్స్ అని మీకు ఇప్పుడు ఒక ఐడియా వచ్చింటుంది. ఇది నాన్ కాగ్నిజబుల్, ఇది కాగ్నిజబుల్ అని ఒక ఐడియా వచ్చింటుందని నేను అనుకుంటున్నాను. సో ఇక్కడ బెయిల్ వారెంట్ ఉంటుంది. కానీ ఇన్ కేస్ if the case is warrant case, bail will be warrant by court itself. Here non-bailable warrant by the court. So in case of any non-bailable offence, that is cognizable offence, rape or murder is done by any particular person, court will issue non-bailable warrant to that accused one. So ఇక్కడ మనకి ఒక విషయం మర్చిపోయాము.
సో బెయిలబుల్ అఫెన్స్లో పోలీస్ వారు ఇన్వెస్టిగేషన్ కానీ ఎఫ్ఐఆర్ కానీ అలాగే సర్చ్ వారెంట్ వితౌట్ కోర్ట్ ఆర్డర్స్ కానీ మ్యాజిస్ట్రేట్ ఆర్డర్ లేకుండా చేయలేరన్నమాట. ఎప్పుడైతే నాన్ కాగ్నిజబుల్ అఫెన్స్ ఉంటుందో, దట్ ఈస్ నాన్ కాగ్నిజబుల్ కానీ బెయిలబుల్ అఫెన్స్ ఉన్నప్పుడు వితౌట్ ఆర్డర్ ఆఫ్ మ్యాజిస్ట్రేట్ ఇన్ పోలీస్ కెనాట్ ఇన్వెస్టిగేట్ or register of F.I.R, search and etc. But when it comes to non-bailable offence, police will register F.I.R and investigation and search by the police without any orders of the court. మనం ఇంతకు ముందు తెలుసుకున్నాం కదా. సో బెయిలబుల్ అఫెన్స్ ఈజ్ ఇన్ కాంపౌండ్ ఇన్ నేచర్ అనమాట. అర్థం ఏంటంటే కాంప్రమైజ్ అనమాట. సో బెయిలబుల్ అఫెన్స్ ఏదైతే ఉంటుందో ఒకరికి ఒకరు కాంప్రమైజ్ అయ్యి ఆ కేసుని కొట్టించేసేదానికి ట్రై చేస్తారు. బట్ వెన్ ఇట్ కమ్స్ నాన్ బెయిలబుల్ అఫెన్స్, ఇట్ ఈస్ నాన్ కాంపౌండబుల్ ఇన్ నేచర్. అంటే నో కాంప్రమైజ్ అనమాట. ఇక్కడ కాంప్రమైజ్ ఉండదు, ఎందుకంటే పోలీస్ వారికి అలాగే ముద్దాయికి ఉంటుంది కాబట్టి. సో ఇక్కడ కాంప్రమైజ్ అనేది చాలా తక్కువ, లెస్ ఇన్ కాంప్రమైజ్. వెన్ ఇట్ కమ్స్ టు బెయిలబుల్ అఫెన్స్, కాంప్రమైజ్ విల్ బి బై ద పార్టీస్. ఎందుకంటే ఒక ప్రైవేట్ కేసు కానీ, నేను ఒక ప్రైవేట్ కేసు అతని పైన వేస్తాను, నేను ఇద్దరు సెటిల్ చేసుకొని మనకి లోక్ అదాలత్ కోర్ట్స్ ఉన్నాయి కదా. సో దేర్ ఇట్ విల్ టేక్ కాంప్రమైజ్ ఆఫ్ కేసెస్. సో దట్స్ ఆల్ ఫ్రెండ్స్. మీకు ఈ వీడియో అర్థమైందని నేను ఆశిస్తున్నాను. సో ఇన్ కేస్ ఎనీ డౌట్స్ కానీ, ఎందుకంటే ఇప్పుడే టీఎస్ లా సెట్ కూడా రిలీజ్ చేయడం జరిగింది నోటిఫికేషను. సో మనం ఫర్దర్ ఏపీ లా సెట్ పైన వీడియోస్ చేద్దామని ట్రై చేస్తున్నాము. సో అలాగే ఎల్ఎల్బి ఫస్ట్ సెమిస్టర్ అలాగే ఎల్ఎల్బి థర్డ్ సెమిస్టర్ వాళ్ళకి ఇంపార్టెంట్ క్వశ్చన్స్ చాప్టర్స్ కూడా మనం నెక్స్ట్ ఫర్దర్ వీడియోస్లో డిస్కస్ చేద్దాము. సో ఈ టాపిక్లో ఇన్ కేస్ మీకు ఎవరికైనా డౌట్స్ ఉన్నా కూడా యూ కెన్ పింగ్ మీ అప్ మై వాట్సాప్ నెంబర్. సో 9849210072 ఆర్ యూ కెన్ హ్యావ్ ఎ మెసేజ్ త్రూ వాట్సాప్. సో ఓవరాల్గా ఈ 2 క్లాసెస్ అయితే మీరు కంపల్సరీగా వినండి. దీనిలోంచి మనకి జేఎస్ఏ కానీ అలాగే మన ఎనీ జ్యుడిషియరీ ఎగ్జామ్స్ కానీ మన పబ్లిక్ ఎగ్జామ్స్ కూడా ఖచ్చితంగా ఈ టాపిక్ అయితే మీకు ఖచ్చితంగా ఉపయోగపడుతుంది. ఈ షార్ట్ ఆన్సర్స్లో అడగడం జరుగుతుంది. సో కాగ్నిజబుల్ అఫెన్స్, నాన్ కాగ్నిజబుల్ అఫెన్స్ అండ్ బెయిలబుల్ అఫెన్స్ is a one part, and cognizable offence, non-bailable is a one part. Cognizable offence are serious in nature, non-cognizable are not serious in nature. సో ఇది సింపుల్ అనమాట. సో ఇన్ కేస్ ఇందులో ఏమైనా డౌట్స్ ఉన్నా నాకు కాల్ చేయండి. ఓకే ఫ్రెండ్స్. ఇంకొకటి, ది బెయిల్ యాంటిసిపేటరీ బెయిల్ మనం నెక్స్ట్ వీడియోలో చేసుకుందాం. అందులో నేను మీకు బెయిల్ బాండ్ గురించి కూడా చెప్తాను. ఫామ్ 45 బెయిల్ బాండ్ ఎలా ఉంటుందని కూడా నెక్స్ట్ చూపిస్తాను. అలాగే ఎఫ్ఐఆర్ ఫామ్ కూడా ఎలా ఉంటుందో చూపిస్తాను. ఎందుకంటే ఈ టాపిక్లో మనకి చాలాసార్లు ఎఫ్ఐఆర్ వచ్చింది కాబట్టి మీరు ఖచ్చితంగా ఎఫ్ఐఆర్లో ఎన్ని పాయింట్స్ ఉంటాయి అనేది కూడా తెలుసుకుందాము. సో షూర్ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్ మై ఛానల్. హ్యావ్ ఎ నైస్ డే. థ్యాంక్ యూ.